เป็นคำโค้งสุภาษิตว่า โรงงานที่ดีมีประสิทธิภาพไม่ใช่เพียงเพราะผลิตผลงานได้มากเท่านั้น แต่จะต้องผลิตผลงานที่มีคุณภาพและเป็นประโยชน์ด้วยเช่นกัน คนเราจะเจริญก้าวหน้าทำประโยชน์แก่ตนเองและผู้อื่นได้ ไม่ใช่เพียงเพราะทำงานได้มากเท่านั้น แต่จะต้องเลือกทำเฉพาะงานที่ไม่มีโทษด้วย เห็นบ่ นี่คือนักปราชญ์บัณฑิตเพิ่นได้อธิบายขยายความไว้ ให้เฮาได้รู้ ให้เฮาได้รับทราบ โยมพ่อโยมแม่ งานบ่มีโทษคืองานแบบใดนะครับ คืออีหยัง งานที่ว่าเฮาทำแล้วบ่มีโทษ งานที่บ่มีโทษหมายถึงหยัง โยมพ่อโยมแม่ หมายถึงงานที่บ่มีเวรบ่มีภัย นั่น งานที่บ่มีโทษ คืองานที่บ่มีเวรบ่มีภัย บ่เบียดเบียนผู้ใด แต่เป็นประโยชน์ทั้งแก่ตนเองและผู้อื่น ทำไปแล้วเป็นประโยชน์แต่เจ้าของ แก่เฮา แก่ผู้ทำและผู้อื่น นี่คืองานบ่มีโทษ ความสามารถในการทำการทำงานของคนเนี่ย เกิดมาในโลกใบนี้ ความสามารถในการทำงานของคนมีอยู่สองระดับ โยมพ่อโยมแม่ อยู่สองระดับ คือขั้นทำได้กับขั้นทำดีนะครับ ขั้นทำได้กับขั้นทำดี มีสองระดับ สองขั้นนะครับ มีสองขั้น ทำได้หมายถึงหยัง โยมพ่อโยมแม่ ทำได้หมายถึงว่า การงานสักแต่ให้เสร็จๆ ไป คือทำการงานนี่ งานที่ทำงานเนี่ย ให้คิดว่าได้ทำไปแล้ว คือให้มันแล้วๆ ไปสินะ นี่เนี่ย สิเกิดประโยชน์หรือบ่เพียงใด คนที่ทำงานไปแล้วบ่ได้คำนึงถึงเลย บ่ได้นึกถึงว่ามันสิเกิดประโยชน์หรือบ่เกิดประโยชน์ นี่คือทำได้เด้ อันนี้คือทำได้ ต่อไปทำดีนะครับ ทำดีหมายถึงหยังบาดนี้ ทำดีหมายถึงการเป็นผู้ที่คิดให้รอบคอบถึงผล ถึงผลได้ผลเสียทุกแง่ทุกมุม นี่คือทำดี แล้วจั่งเลือกทำเฉพาะแต่ที่มันเป็นประโยชน์ ที่เป็นประโยชน์อีหลี สิ่งใดที่บ่เห็นว่าที่เป็นประโยชน์ ทั้งแต่ตนเจ้าของเองและก็แก่ผู้อื่น เพียงพอก็บ่ทำนะครับ เพียงพอก็บ่ทำ ก็บ่ทำสิ่งนั้น บ่ทำเลย เว้าง่ายๆ เว้าสั้นๆ ก็คือ ถ้าทำต้องให้ดี ถ้าได้ลงมือทำนี่ต้องให้มันดีเลย ถ้าบ่ดี บ่ต้องทำ สิบ่ทำเลย นี่ คนนี่คิดรอบคอบ คนพวกนี้คิดรอบคอบ อันนี้เรียกว่าทำดี กล่าวอีกนัยยะหนึ่งก็คือ ทำได้หมายถึงทำสิ่งต่างๆ ได้ตามตนอยากได้ อยากเฮ็ด อยากทำ เช่นหยัง โยมพ่อโยมแม่ เช่นว่าค้าขายหาผลประโยชน์เข้าตัวเป็น ค้าขายหาผลประโยชน์เข้ามาให้เจ้าของได้ คือเฮ็ดเป็นนะ ทำเป็น โดยบ่เลือกสิ่งของที่ค้า อาจสิขายสิ่งที่บ่ควรขายก็ได้ อิหยังล่ะ สิ่งที่บ่ควรขายที่พุทธเจ้าเพิ่นห้าม อย่างพวกเหล้าบุหรี่ยาบ้าเป็นต้นก็ได้ หรือว่าอยากได้ยศ อยากได้ตำแหน่ง อันนี้ก็มุ่งมั่นเด้บัดนี้ มุ่งมั่นช่วงชิงเอาให้ได้ ผิดถูกชั่วดีจั่งใดบ่ได้คำนึง การทำได้จึงเป็นเพียงคุณสมบัติขั้นต้นของคนทำงานเท่านั้น โยมพ่อโยมแม่ ถ้าที่ดี ถ้าที่ให้ดีอีหลีเนี่ย ให้มันดีมันจริงอีหลีแล้วเนี่ย ต้องทำถึงขั้นทำดี คนทำดีนั้นมีคุณสมบัติในโตถึงสองอย่าง โยมพ่อโยมแม่ คือนอกจากจาคะทำได้แล้วนี่ ยังสามารถเลือกบ่ทำก็ได้ ถ้าเห็นว่าทำแล้วสิบ่ดี จั่งซี้ จั่งสิเก่งแท้ เห็นว่าทำแล้วบ่ดีนี่ จั่งซี้เนี่ย จั่งสิเป็นคนเก่งแท้ เพิ่นว่า อาจสิเปรียบได้ว่า คนทำงานขั้นทำได้นี่ก็คือกับเด็กน้อยที่กำลังเกิด กำลังเกิดใหม่ เอิ้นว่าทารกนะ ฮู้จักกิน เด็กทารกที่เพิ่งฮู้จักกิน ที่กำลังฮู้จักกิน ท ทำเป็นเพียงแต่หยิบอีหยังใส่ปากเข้าปากแล้วก็กลืนลงท้องไปเนี่ย เห็นบ่ กินขั้นนี้เอิ้นว่ากินได้ ยังบ่แม่นกินเป็น อันนี้กินได้เด้ ยังบ่แม่นการกินเป็น ยังบ่มีความดีพิเศษอีหยังเลย ถ้าพี่เลี้ยงเผลออาจสิหยิบสิ่งที่เป็นพิษใส่เข้าไปในปาก แล้วก็กลืนลงท้องได้ ให้ผู้ใหญ่เนี่ยต้องเดือดร้อนวิ่งหาหมอก็ได้ แล่นหาหมอก็ได้ แต่คนกินเป็นเนี่ยสิต้องฮู้จักเลือกของกินเด้บัด เห็นว่าควรกินจึงกิน ถ้าบ่ควรกินก็บ่กิน คือกัน นักทำงานที่จริงแท้ต้องถึงขั้นทำดี โยมพ่อโยมแม่ คือบ่แม่นว่าสักแต่ว่าทำงานได้เด้ อันนี้ก็เฮ็ดได้ อันนี้ก็เฮ็ดได้เด้ บ่แม่นเด้ แต่ต้องเห็นว่างานที่สิทำนี่เป็นงานที่ดี ควรทำจั่งค่อยลงมือเฮ็ดลงมือทำ นี่ คนที่คิดรอบคอบเป็นจั่งซี้ วิธีพิจารณางานว่ามีโทษหรือบ่มีโทษ มันมีวิธีพิจารณาอยู่ พิจารณาแบบใด พิจารณาว่า มีโทษหรือบ่มีโทษ งานที่เฮ็ด